มาสมน้ำหน้าคนให้ฟังพี่น้อง เฮาไปซื้อน้ำแค่ขวดเดียว ก็คิดว่าเฮาสิไปขายนม พอแต่เห็นหน้าเฮา บ่เอา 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 ข้อยบ่แม่นเจ้าของร้าน สักพักหนึ่งพี่น้อง ย่างตะลึงตะลึงตะลึงไปหลังบ้านเลย มอเตอร์ไซค์คันหนึ่งมาจอดปั๊บ ลงมาถามว่า เจ้าของบ้านอยู่บ่ ค่าไฟเกินกำหนด สิมาตัดหม้อ ผมก็เลยบอกว่า เจ้าของบ้านบ่อยู่ครับผม เขาก็ขึ้นตัดเลยพี่น้อง บ่ฮอด 2 นาที ทอดหม้อไปเรียบร้อย ไฟดับตึ้ม แล่นออกมาจากหลังบ้านพี่น้อง เอ้า ไฟคือดับ ไฟคือดับ ผมก็เลยบอกว่า เจ้าหน้าที่เพิ่นมาทอดหม้อไปแล้ว เอ้า เจ้าคือบ่เอิ้นข้อยแหน่ อุ้ย ข้อยลืมจ่ายค่าไฟ ผมก็เลยบอกว่า เอ้า ก็เจ้าบ่แม่นเจ้าของร้านเนาะ เรียบร้อย ผมก็เลยบอกว่า ไปนำเอาอยู่การไฟฟ้าพู้นล่ะ บ่เอา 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 นมเต็มตู้แล้ว ข้อยบ่แม่นเจ้าของร้าน มาเฝ้าร้านซื่อๆ สมน้ำหน้า คันขายน้ำขวดเดียว เจ้าก็บ่ถูกตัดดอก